บายดีทุกท่าน เคารพ FC ที่ติดตามเป็นอย่างสูงเนาะ มาเด้อ มื้อนี้มากินตำบักหุ่งเนาะ กินตำบักหุ่งกับเขียบหมูกับกะปุ้น แล้วก็ตำใส่กะปู ผักเฮานี่ก็อย่างละหน่อยละหน่อยเนาะ มาเด้อ มาแซ่บนำกัน เมนูบักส้มเนาะ เฮ็ดเผ็ดๆ นัวๆ นัวปลาแดก นัวกะปิเนาะ มาเด้อ มาแซ่บนำกัน กินกับเขียบหมูเนาะ ตำยำได้ก็แซ่บเนาะ ไปหาผักขาหรือว่าชะอมสองมื้อน่ะบ่มีเนาะ พ่อค้าขาดตลาด คันตำอยู่บ้านเฮานี่เนาะ ซ่ำนี่กินหลายคน แซ่บ กินตำบักหุ่ง กินตำส้ม กินหลายคนยังแซ่บ เมนูตำบักหุ่ง เผ็ดกับแรง บ่มีหยัง มีแต่ตำบักหุ่งเนาะ คันว่าบ่มีของกินแลงกินเพลเนาะ ตำบักหุ่ง ไปเด็ดใบยุ่มมา ใบยุ่ม ใบผักขา ใบบักหุ่ง คือว่าแซ่บๆ เนาะ กินอยู่บ้านเฮา แล้วเด้อทุกท่าน ถ้ามักคลิปนี้ก็ฝากกดไลค์กดแชร์กดเป็นกำลังใจให้เจ้า คลิปหน้าสิให้กินหยังเบิ่งอีก คอมเมนต์ไว้เลยเจ้า สุดท้ายนี่ขอทุกท่าน เอฟซีทุกท่าน พี่น้องทุกท่าน อยู่ดีมีแฮง ร่ำรวย คลิปหน้าพบกันใหม่